हाय फ्रेंड्स, वेलकम बैक टू माय चैनल लिटिल क्रिएशंस बाय भाग्यश्री। मुंदुकु मंची क्रिएटिव आइडिया तो वच्चेसानंडी। अदेंटंटे जनरल गा बटरफ्लाई हैंड्स अम्ब्रेला हैंड्स चाला मंदी इष्टपड़तारू, कानी आर्म राउंड्स दग्गर अनकंफर्टबल गा उंटुंदी अनी वेसुकोवडानिकी इष्टपड़रू। अलांटी वारिकी ई वीडियो चाला बागा यूज अवुतुंदंडी। ई वीडियोलो नेनु मीकु बटरफ्लाई हैंड्स नी चाला ईजीगा एला कटिंग अंड स्टिचिंग चेसुकोवाली, इंका आर्म राउंड्स दग्गर अनकंफर्टबल लेकुंडा बटरफ्लाई हैंड्स किंद इनविजिबल कैप्स नी एला स्टिच चेसुकोवालो कूडा मीकु चूपिस्तुन्नानंडी। नेक्स्ट वीडियोस्लो इंका मरेन्नो मंची क्रिएटिव आइडियास तो मी मुंदुकु वच्चेस्तुन्नानंडी। मरी नेनु अप्लोड चेसे प्रती वीडियो मीरु मिस काकुंडा चूडाली अनंटे मन चानल नी सब्सक्राइब चेसुकोनी साइड उन्न बेल बटन नी आल लो उंचुकोंडी। फ्रेंड्स, ई बटर्फ्लाई हैंड्स कटिंग कोसम नेनु हाफ मीटर क्लॉथ नी तीसुकुंटुन्नानंडी। ई हाफ मीटर क्लॉथ नी टू फोल्ड मीद मनं इला फोल्ड चेसुकोवाली। इला फोल्ड चेसुकुन्ना तर्वात इंकोकसारी मल्ली इला फोल्ड चेसुकोवालंडी, अप्पुडु फोर फोल्ड्स अवुतुंदी। ई फोर फोल्ड्स नि इप्पुडु नेनु चूपिस्तुन्न विधंगा इंकोकसारी मल्ली फोल्ड चेसुकोवालंडी, अप्पुडु एट फोल्ड्स अवुतुंदी। इला मनं फोल्ड चेसुकोनि कटिंग चेसुकोवडं वलन टू बटर्फ्लाई हैंड्स नि ओकसारी कटिंग चेसुकोवच्चु। नेक्स्ट ई एट फोल्ड कॉर्नर उंदी कदा, मनं फोल्ड चेसिन कॉर्नर दग्गर नुंची स्टार्ट चेसी नेनु 7.5 दग्गर मार्किंग इस्तुन्नानु। नाकु कावाल्सिन हैंड लेंथ वच्चेसी 6.5 अंडी। 1 इंच मनं एक्स्ट्रा खर्चु कोसं तीसुकोवाली, एंदुकंटे हैंड चिवर मनं पीको चेस्तां कदा, हैंड चिवर पीको चेयडानिकी इंका आर्म राउंड जॉइंट की रेंडिटिकी कलिपी ओक 1 इंच एक्स्ट्रा तीसुकुंटुन्नानु। इला कॉर्नर दग्गर नुंची 7.5 इला राउंड गा मार्किंग चेसुकुन्नां कदा, मार्किंग चेसुकुन्न प्रकारं इला कटिंग चेसुकोवाली। नेक्स्ट मन की मिड पॉइंट एंटो ईजीगा आइडेंटिफाई अवडं कोसम नेनु ई कॉर्नर दग्गर ओक मार्किंग इस्तुन्नानंडी। इला मनं मार्क चेसुकोवडं वल्ल मन की मिड पॉइंट एंटो ईजीगा अर्थमवुतुंदी। ఈ ఫోల్డింగ్స్ ని ఓపెన్ చేసినప్పుడు మనకి ఇలా 2 సర్కిల్స్ వస్తాయి। నెక్స్ట్ మనం మిడ్ పాయింట్ దగ్గర నుంచి 5 ఇంచెస్ లెంగ్త్ తో ఇలా మార్క్ చేసుకోవాలి। ఇప్పుడు 5 ఇంచెస్ లో హాఫ్ పార్ట్ వచ్చేసి 2.5 ఇంచెస్ కదా, సో మిడ్ పాయింట్ దగ్గర నుంచి 2.5 దగ్గర మనం ఇంకొక మార్కింగ్ ఇచ్చుకోవాలండి। నెక్స్ట్ మనం మార్కింగ్ ఇచ్చుకున్న పాయింట్ దగ్గర నుంచి 2.5 మెజర్ చేసుకుంటూ ఇలా సర్కిల్ గా మనం మార్క్ చేసుకోవాలండి। ఇలా 2.5 ఇంచెస్ తో మనం మార్క్ చేసుకున్న ఈ సర్కిల్ మనకి ఆర్మ్ రౌండ్ అవుతుందండి। నెక్స్ట్ ఈ క్రింద ఎక్స్ట్రా ఉన్న ఈ 2 ఇంచెస్ మనకి ఆర్మ్ జాయింట్స్ దగ్గర కచ్చుల్లోకి సరిపోతుందండి। ఇప్పుడు మనం మార్క్ చేసుకున్న మెజర్మెంట్ ప్రకారం ఇలా కటింగ్ చేసుకోవాలి। आर्म राउंड वच्चेसी मनकि 14 इंचेस अंडी। हैंड नी इला मध्यलो नुंची स्टार्ट चेसी मनं मेजर चेसुकुन्नप्पुडु 7 अंटे मनकि 2 लेयर्स मीद 14 इंचेस करेक्ट गा सरिपोयिंदी। मिगिलिन पार्ट मनं खर्चु कोसं एक्स्ट्रा वदुलुकुन्नां कदा, आ खर्चु कोसं सरिपोतुंदंडी। అంతేనండి, మనకి బటర్ఫ్లై హ్యాండ్స్ కటింగ్ కంప్లీట్ అయిపోయింది। ఇలా చాలా ఈజీగా మనం బటర్ఫ్లై హ్యాండ్స్ ని కట్ చేసుకోవచ్చు। ఈ హ్యాండ్స్ కి ఇలా మధ్యలో టక్ ఇస్తున్నానండి। నెక్స్ట్ ఈ బటర్ఫ్లై హ్యాండ్స్ కింద ఇన్విజిబుల్ క్యాప్ స్లీవ్స్ ఎలా కటింగ్ చేసుకోవాలో చూపిస్తున్నానండి। ఈ క్యాప్ స్లీవ్స్ కోసం నేను 1/2 మీటర్ క్లాత్ ని తీసుకుంటున్నానండి। ఈ 1/2 మీటర్ క్లాత్ ని ఇలా 4 ఫోల్డ్స్ లాగా మనం ఫోల్డ్ చేసుకోవాలి। ఇలా ఫోల్డ్ చేసుకున్న క్లాత్ ని నేను చూపిస్తున్న విధంగా మళ్ళీ ఇలా మనం ఫోల్డ్ చేసుకోవాలండి। ఇక్కడ క్యాప్ స్లీవ్స్ లెంగ్త్ వచ్చేసి నేను 4 తీసుకుంటున్నానండి। మనం తీసుకునే 4 ఇంచెస్ లెంగ్త్ కి ఎక్స్ట్రా ఖర్చు కోసం ఒక 1/2 ఇంచ్ వదులుకుంటే సరిపోతుంది, అంటే టోటల్ గా 4.5 దగ్గర ఒక మార్కింగ్ ఇచ్చుకోవాలి। మనం మార్కింగ్ ఇచ్చుకున్న దగ్గర నుంచి ఆర్మ్ రౌండ్ డౌన్ కోసం నేను 7 ఇంచెస్ దగ్గర ఒక మార్కింగ్ ఇస్తున్నానండి। आर्म डाउन कर्व कोसम 7 इंचेस दग्गर नुंची 2.5 इंचेस दग्गर इंकोक मार्किंग इस्तुन्नानु। नेक्स्ट मनं मार्क चेसुकुन्न मेजरमेंट्स प्रकारं इला ड्रा चेसुकोनी कटिंग चेसुकोवाली। अंतेनंडी, इला चाला ईजीगा मनं क्याप स्लीव्स नी कटिंग चेसुकोवच्चु। नेक्स्ट ई क्याप स्लीव्स की मध्यलो इंकोक टक् इच्चुकोवाली। నెక్స్ట్ ఈ క్యాప్ స్లీవ్స్ ని సెపరేట్ చేసుకొని ఈ స్లీవ్స్ కి బటర్ఫ్లై స్లీవ్స్ ని ఎలా జాయిన్ చేసుకోవాలో చూపిస్తున్నాను।
ఈ క్యాప్ స్లీవ్స్ కి మధ్యలో టక్ ఇచ్చుకున్న పార్ట్ ఇంకా బటర్ఫ్లై స్లీవ్స్ కి కూడా మధ్యలో టక్ ఇచ్చుకున్నాం కదా ఆ పార్ట్ రెండు ఒకే దగ్గర ప్లేస్ చేసి ఇలా పిన్స్ తో సెక్యూర్ చేసుకోవాలి ఇలా కంప్లీట్ గా టూ హ్యాండ్స్ ని ఇలా జాయిన్ చేసుకొని మనం పిన్ తో సెక్యూర్ చేసుకోవాలండి మనం ఇలా పిన్స్ తో సెక్యూర్ చేసుకొని స్టిచ్ చేసుకోవటం వలన చాలా ఈజీగా మనం హ్యాండ్స్ ని బాడీ కి జాయిన్ చేసుకోగలుగుతాము ఇలా మనం క్యాప్ స్లీవ్స్ ని అంబ్రెల్లా హ్యాండ్స్ బటర్ఫ్లై హ్యాండ్స్ వేటిల్కైనా మనం ఇలా స్టిచ్ చేసుకోవచ్చు మనం ఇలా స్టిచ్ చేసుకోవటం వలన ఆర్మ్ రౌండ్స్ దగ్గర అన్కంఫర్టబుల్ లేకుండా ఉంటుందండి ఇంకా ఈ క్యాప్ స్లీవ్స్ వలన ఈ పఫీగా ఎక్స్ట్రా పఫీగా చాలా అందంగా ఉంటాయి బటర్ఫ్లై హ్యాండ్స్ మనం ఈ స్లీవ్స్ ని బాడీకి జాయిన్ చేసినప్పుడు నేను చూపిస్తున్న విధంగా ఇలా జాయిన్ చేసుకోవాలండి ఇలా బటర్ఫ్లై స్లీవ్స్ కి మనం ఇన్విజిబుల్ క్యాప్ స్లీవ్స్ ని చాలా ఈజీగా స్టిచ్ చేసుకోవచ్చు మీకు ఈ వీడియో నచ్చిందా ఫ్రెండ్స్ మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి మరెన్నో ఇలాంటి క్రియేటివ్ ఐడియాస్ కోసం మన ఛానల్ ని సబ్స్క్రైబ్ చేయండి థాంక్స్ ఫర్ వాచింగ్